కేంద్రం సౌజన్యంతో పిఎం శ్రీ జైనత్ పాఠశాల విద్యార్థినైన నేను పిట్టల దొర ప్రసంగం ఇవ్వబోతున్నాను. విని ఆనందించండి. ఇది హాస్యము, సందేశము మరియు సృజనాత్మకతకు సంబంధించినదేనని, ఎవరిని ఉద్దేశించింది కాదని గమనించగలరు. తుర్ తుర్ బుర్ బుర్ హ హ హ హ. వచ్చే వచ్చే వీడొచ్చే వాడొచ్చే కాదు సుమా పిట్టల దొరొచ్చే. పిఎం శ్రీ జైనత్ బడి నుంచి ఆకాశవాణికొచ్చే. ఏయ్ తూటలు లేని తుపాకి పట్టి మాటలతోనే కోటలు గట్టి. ఒరే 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 తూటలు లేని తుపాకి పట్టి మాటలతోనే కోటలు గట్టి. కూటికి లేని కుచెలుని మాటలకేమో నవాబుని. పూటకు లేని గరీబుని నేనే పిట్టల దొరని. ఇగో బాంచను ఇదంతా ఆంధ్ర పాత పిట్టల దొరది. కానీ ఇగో బాంచను ఇప్పుడు వచ్చిన పిట్టల దొర పిఎం శ్రీ జైనత్ బడి పిట్టల దొరని. నా తాట హాస్యం రహస్యం ఉంటది.